ายดี สบายดีพ่อแม่พี่น้องเอฟซีหมดสู่ผู้สู่คน ยินดีต้อนรับเข้าสู่ช่องปูนาปูใจ วันนี้ปูนาปูใจก็อยู่ที่งาน เดี๋ยวตอนเพิ่นเปิดงานเปิดวงแล้วปูนาสิถ่ายให้เบิ่งเลย ตอนนี้นะฮะ แล้วก็เพิ่นก็สิทำพิธีทำทางศาสนาเนาะ เดี๋ยวปูนาไปถ่ายให้เบิ่งเลย แล้วเจอกัน ตอนนี้เนาะพี่น้อง สาวๆ ตอนเพิ่นสิฟ้อนหรือว่าเล่นละครเพิ่นกำลังสิแสดงเนาะ ประมาณ 7 โมงครึ่ง โยมมีคนสวยๆ เนาะ โสดอยู่บ่เนาะ เลิศเลิศเลิศ เด้อ ใจ นี่ก็คือฮ้านเนาะ หน้าเวที เดี๋ยวเราสิเข้าไปเบิ่งในโบสถ์เลยเนาะพี่น้อง นี่คือโบสถ์ศาสนาคริสต์ที่บ้านปูนาปูใจเนาะ โบสถ์นักบุญเทเรซาบ้านห้วยเพชร นี่คือทางในโบสถ์เนาะ เดี๋ยวปูนาสิไปถ่ายให้เบิ่ง เพิ่นกำลังทำพิธีเนาะพี่น้อง ว้า คนแบบหลาย มื้ออื่นวันที่ 25 เพิ่นก็สิมีเข้าโบสถ์เด้เนาะพี่น้อง เดี๋ยวเราสิไปถ่ายตอนบรรยากาศตอนเพิ่นแสดง ภาพมาตอนนี้เนาะพี่น้อง เพิ่นกำลังสิแสดงละครเกี่ยวกับพระศาสนาของศาสนาปูนา เป็นละครศักดิ์สิทธิ์เนาะ นี่คือลูกค้าปูนามานั่งกินเบียร์ซอย เป็นละครศักดิ์สิทธิ์เนาะพี่น้อง ทางศาสนาปูนา ปวดแขนน่ะ อันพวกนั้นสินั่งนะ พวกกระเป๋าสิมา เดี๋ยวปูนาถ่ายตอนต่อไปเบิ่งเลยพี่น้อง นี่เนาะพี่น้อง ปูนาปูใจก็มีลูกค้าแบบหลาย เดี๋ยว สบายดีสาว เอาได้ติ ลูกค้าเนาะ เพิ่นมาซื้อซอยอุดหนุนเนาะ ขอบใจลูกค้าที่มาอุดหนุนปูนา เบียร์ใกล้สิเบิดแล้ว สวยค่ะ นี่คือเวทีมาเนาะ ขอบใจลูกค้าเด้อ ขอบใจลูกค้าที่มาอุดหนุนปูนาปูใจ จ่ายเด้อ ขี้ข้านถาม มาตอนนี้เนาะพี่น้อง กำลังสิม่วนกันแหละครับ เพิ่นสิฮ้องเพลงแล้วก็โชว์หรือว่าแจกรางวัล ตอนแจกรางวัลปูนาบ่ได้ถ่าย ปูนาค้างขายเบียร์อยู่ มิตรพี่ตาพี่น้องปูนาเนาะ แบบม่วนๆ กันดีนะพี่น้อง